아저씨 고창 박물관 반소리 왔는데 꽃천지에요, 꽃천지 없는 꽃이 없네요 너무 이뻐요, 너무 이뻐요 너무 아름답습니다 고창 모양성에 없는 꽃이 없어요 침벌이 좋네요 꽃, 꽃이 너무 이쁩니다 꽃이 너무 이뻐요 아름다운 꽃이 너무 이뻐서 찍어보여 드립니다 없는 꽃이 없어요 너무 잘 되어있네요 꽃이 아는다 너무 이쁘다 물도 머금고 꽃도 동물도 보살핌과 바람이 필요하죠 너무 아름답습니다 이천 이천 이십삼년 세개 유산도시 고창 방문해 풍요롭게 천란하게 이게 지금 장구에요, 장구 장구를 치고 있습니다 한소리 고향 같습니다 한소리 고향 같습니다 한소리 고향 같습니다 너무 아름답죠? 꽃천지입니다 와우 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 잘이 났다 장구를 세상에 나무, 꽃나무로 만들었어요 전라북도 고향이 이렇게 아름다운 곳이에요 전라북도 고향이 이렇게 아름다운 곳이에요 제 고향이기도 하구요 고향이기도 하구요 꽃을 좋아해서 그래서 우리 엄마가 꽃보러 가자고 했어요. 우리 엄마가 꽃을 너무 좋아하거든요. 동식물을 너무 사랑하는 분이라서 제가 닮았나 봐요. 너무 아름답죠? 우리 엄마는 쉬고 있답니다. 그러면 또 놀러 올게요. 감사합니다.